안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네, 제가 올해 운이 궁금한 사람 한 명 가져왔는데 사주 한번 봐주세요. 알았어. 네. 아이, 도끼의 칼날을 갖고 있는 사람이래. 아, 이 사람이요? 도끼의 칼날을 갖고 있는 사람이니까 네. 사람이 뭐라 그래야 되지? 따뜻한 성미는 아니야. 날카로운 성미지. 도끼의 칼날을 갖고 있다 이하면 이 사람은 있잖아, 말할 때에도 강해. 강하다는 걸 험악해. 험악하다. 험악하다는 거는 뭐냐면 말하는 때도 보면 전투적이고 전투적이고 일방통행. 일방통행. 원래 그렇게 태어난 사람이에요? 원래 강한 사람이야. 원래 강한 사람이고, 또 우리가 왜 사람이라는 게 환경에서 좀 변하는 사람도 있는 반면에 우리가 태어날 때에 타고나는 사주라는 게 있거든. 네네네. 사주가 있고 팔자는 성격이잖아, 그치? 네네네. 성격인데 성격은 타고난 성격이라는 게 있어. 타고난 성격이라는 게 있는데 그게 이제 우리 기본적으로 베이스 깔려있는 베이스 뭐 성격 이렇게 기본적인 성향 뭐 이렇게 말하는 건데 네. 이 사람은 마음이 따뜻한 사람은 아니야. 여린 사람은 아니다. 강한 사람이야. 전투적인 사람. 전투적인 사람 있잖아. 힘들어. 상대하기가 너무 힘든 거야. 아, 진짜. 이게 내 사람이든 뭐 밖에 사람이든 다 전투적이에요, 이 사람. 이 사람은 전투적이야. 강하잖아. 포악스럽단 말이야. 포악스러우면 어떻게 돼? 막 이렇게 명명조가 될 것이고 막 이렇게 되는 것이니까. 그걸 본인도 알아요, 본인이 그런지. 자기가 타고난 성격을 자기가 어떻게 자기는 항상 자기를 모르지. 누구든지 자기 성격을 다 알고 가는 사람은 없지, 그치? 아, 그쵸. 다 알고 가는 사람은 없어. 항상 나는 순한 사람이다. 나는 여린 사람이다. 나는 항상 남한테 베풀었는데 이렇게 표현을 하지. 난 남을 등쳐먹었어. 이렇게 표현한 사람은 없잖아. 그치? 그쵸. 남을 해한다. 이렇게 생각하는 사람은 없어. 네, 그쵸. 다 대체적으로 자기가 당했다. 이렇게 생각하지. 네, 맞아요. 그렇잖아. 그치? 근데 이 사람도 보니까 피해의식이 있는 사람이네. 올해는 좀 어때요, 이분 그러면? 이 사람 계속 안 좋았잖아. 기운이. 아, 내가 봤을 때 그래요? 한 7년, 8년? 7, 8년? 7, 8년 하고 7, 8년 한 5년 동안은 기운이 안 좋았어. 엄청 안 좋았을 거야. 그래요? 이 사람 엄청 힘들었을 거야. 왜 안 좋았을까요? 일적인 부분에서 다 마찰이 생겨버렸으니까. 다 틀어져 버렸잖아. 이 이 사람은 제가 봤을 때는 좋았다가 탁 꺾여버렸어. 갑자기 확 꺾여버렸어. 좋았다가 엄청 좋았을 거야. 엄청 좋았는데 그 5년 전에 이 기운이 확 꺾이면서 기운이 꺾이면 어떻게 되겠어요? 일적으로 갑자기 꺾여버리면 하던 일도 중단이 됐을 것이고 하던 일도 틀어졌을 것이고 하던 일도 모든 게 엉망이 되었을 것이다 이제 하거든. 그러면서 이 사람이 자기 거를 찾으려고, 왜? 잘 나갔으니까 이걸 찾으려고 노력을 했을 거 아니야. 네네네. 그러니까 온갖 이 사람 저 사람한테 막 했을 거 아니야. 그치? 네네네. 근데 그게 순조롭지는 않았다. 그게 선생님이 아까 초반에 말씀하신 이 사람의 강한 성격 때문에 그럴 수도 그렇지. 있겠네요. 그렇지. 아니 근데 저는 궁금한 게 만약에 이 사람이 그런 성격이면은 만약에 계속 일이 줄어들었을 거잖아요, 이 사람이. 그걸 캐치를 못했을까요? 갑자기 자기는 피해를 입었다. 이렇게 생각. 내가 봤을 때 이 사람을, 마음을 이렇게 들여다보면 네네. 눈물을 이렇게 머금고 있으니까 억울하다는 게 있거든. 억울하다는 게 있으면 이 사람은 피해를 입었다라고 생각하는 거지. 아, 그래요? 그렇지. 피해를 입었다. 피해 망상, 피해 의식 이게 있는 거지. 만약에 본인 여자가 있으면 본인 여자한테도 강하게. 그렇지. 강하게 하는 거지. 내가 봤을 때 이 사람은 자상하고 친절함은 없는 거거든. 좀 자기가 좀 잘났다
좀 허세를 부리는 사람이니까. 아, 그래요. 나약함을 가지지는 않는 그걸 거지. 고칠 수는 없어요, 선생님. 못 고치지. 지금 상황이 이렇게 됐는데도 몰라요, 이 사람은. 못하지. 강한 사람은 있잖아. 칼날을 세운 사람은 나약하다면 자기를 무시한다 이렇게 생각하니까 무시를 당한다, 무시를 입는다 이렇게 되니까 자격지심이 엄청 강한 사람인 거지. 아, 강하다, 자격지심이. 그럼 주변에 사람이 없겠네요. 없지. 이 사람을 발벗고 나서서 도와줄 수 있는 사람은 없는 거지. 그럼 자기성에서는 네네네. 잘 나갈 때는 누구나 옆에 있는 거지, 그치? 네네네. 근데 힘들 때는 옆에 아무도 없는 거지, 뭐, 그치? 아. 뭐, 내가 봤을 때는 좀 그런 것 같은데. 네. 만약에 이런 거를 무속적으로 또 바꿔줄 수는 있나요? 기운은 좀 바꿔줄 수는 있지. 아, 이 진짜요? 험난한 거, 험난한 거, 억울한 거, 분한 거, 네네. 이런 거, 그런 거는 이제 우리가 뭐, 정성을 들여서 풀어준다든지, 네네네. 막아준다든지, 네. 억울한 일 안 당하게 막아준다든지, 그런 거는 할 수 있지. 이 사람이 또 집안 가중으로 놓고 보면 신기가 강한 집이네. 아, 그래요? 신기가 신기가 강해요? 강하니까 신가물이 많잖아, 그치? 음. 그러면 이 사람은, 신기가 강하니까 조상의 기운도 있단 말이지. 네네네. 조상의 기운이 있으니까 모습이 자꾸 변하네, 이 사람은. 모습이 변해. 신기가 있어서? 모습이 변한단 말이야. 그럼 세 가지 면을 가지고 있는 거지, 그치? 아, 세 가지 면. 세 가지 면이나 있어요? 세 가지 면을 가지고 있으니까, 음. 강한 성품을 가지는 조상이 있고, 네. 또 굉장히 이렇게 우울한 거 있잖아, 왜? 네네네네. 우울하고, 또 막 뭐라 그래, 슬픔이 많은 것도 있고, 슬픔이 많은 것도 있고, 그러면 한 번씩 이게 왜 우울감이 오면 네. 늪에 빠진다 그러잖아, 왜? 네네네. 그런 게 있는 거지. 아. 그런 게 있는 거고, 네. 또 장난기가 또 많을 거야. 애기 건성이 있단 말이야. 네네네. 그러면 장난기 막 부리고 이렇게 되는 거지. 그럼 올해 뭔가 이분이 본인이 직접 새로 뭔가를 하면 잘 될 수? 안 되는 걸로 보여. 잘 소리가 많아. 잘안 된다. 말이 많고 탈이 많아. 음. 말이 많고 탈이 많고. 근데 왜 간제가 보이지? 아, 관제. 뭐 소송이 온다든지 소송을 건다든지 그게 있는 거지. 간제. 어느 언제쯤 보이세요? 찬바람이 분다 했으니까 9월달, 10월달 이때쯤 되면 네네. 이제 간제 소리도 나오는 거지. 아, 찬바람이 부는 관제 소리가 나온다. 알겠습니다. 누군지 일단 알려드릴게요. 이분은 개그맨 김병만 씨라고 이렇게 생겼어요. 알아. 네, 예전에 막 정글 다니고 막 그러신 분이었는데 조금 설명을 드리자면 원래 이분이 정글의 법칙이라는 프로그램을 엄청 오래 했다가 이번에 뭔가 그 비슷한 프로그램이 나오는데 그게 김병만 씨 본인의 아이디어였다 했는데 김병만 씨를 빼고 그걸 런칭을 했더라고요, 보니까. 근데 이제 선생님 얘기를 들어보니까 어느 정도 그게 이해가 가는 거예요. 그거를 이분은 몰랐다는 게 저는 더 신기한 거예요. 왜 근데 아직도 모르고 그냥 계속 그런 행동만 하고 다녔을까요? 자기의 잘난 맛이 있으니까. 우월감이 있고. 자만심이 많고, 또 그 허세가 또 있고, 있으니까. 그니까, 아직까지 우리가 왜 힘든 고난이 오거나 힘든 것이 오면 자숙을 하고 이렇게 조용한 사람들이 있고 자기 자신을 반성을 하는 사람이 있는 반면 이 사람은 날카롭고 칼날 같은 사람이라고 했잖아, 그치? 그러면 자숙보다는 남을 탓하는 경우가 많지. 남을 탓하는 경우가 많고 남을 흠을 잡으려고 하는 경우가 있지. 나는 괜찮은, 나는 아닌데 왜 나를 공격하는 거야? 나는 아닌데 왜 나를 힘들게 하는 거야? 하면서 오히려 남을 험하게 이제 다루려고 하는 사람이지. 그래서 이제 본인이 직접 유튜브를 만들어서 그런 비슷한 프로그램을 하려고 하는데 선생님이 올해 그거 해도 힘들어. 못할 거야. 내가 봤을 때는 힘들어. 누가 따라주는 사람이 없어. 이 사람 발벗고 이 사람이 뭐를 한다 하면은 우리가 왜 발벗고 나서는 사람도 있고 도와주려고 하는 사람도 있잖아, 그치? 그쵸. 근데 이 사람 곁에는
쉽게 말해서 오른팔 왼팔이 없는 거지. 발벗고 나서는 사람이 없는 거지. 아 진짜요. 그 오른팔 왼팔 얘기하니까 그 사람들이 원래 있었는데 그냥 소문에는 이 사람이 너무 포악하고 그래서 떠났다라고 하는데 그래, 근데 이 칼 같은 선미는 옆에 있는 사람도 다 힘들어. 못 견뎌. 이 사람이 인생을 계속 살아갈 거잖아요. 아직 그래도 나이가 그래도 막 노인까지는 아니니까 평생 몰라요. 죽을 때까지 인정을 안 하는 거지. 인정을 안 하는 거구나. 그렇지. 인정을 안 하는 거지. 내가 약하면 자기를 무시하고 짓밟은다 생각하니까 약한 거는 싫은 거지. 곧 죽어도 강한 척을 하는 거지. 곧 죽어도 센 척하고 곧 죽어도 강한 척을 하는 거지. 그렇구나. 그런 거지. 그게 칼날을 세웠다는 거잖아. 그지? 칼날을 세운다는 네네네. 뜻은 그거거든. 네네네. 곧 죽어도 나는 굴하지 않아. 곧 죽어도 나는 안 짓밟혀. 곧 죽어도 나는 안 무너져. 네. 뭐 이런 거는 다 자기가 할 수 있다라는 건데, 네네. 근데 혼자서만 발버둥을 치고 혼자서만 그렇게 한다고 되는 거는 아니잖아. 이분 이혼도 했어요. 응. 뭐 12년 동안 만난 그 사람이랑 이제 이혼을 했는데 연상이라 했거든요. 7살이나? 근데 그 사람한테도 뭔가 그런 성격을 보여주고 아유, 다 보였겠지. 내 사람이니까. 근데 만약에 결혼을 했으면 알고 했을 거잖아요. 그분도 어느 정도 이분의 성격을. 근데 그거를 못 고치었을까요? 아내가 계속 지적해주고 막 그랬을 수도 있잖아요. 못 고치지. 쉽지가 않지. 그걸 고칠 수 있는 사람이 과연 몇 명이나 있겠어. 바꿀 수 있는 사람은 바꿔서 쓰는 거 아니라 그랬어. 맞아요. 그 얘기는 하셨어요. 그럼 사람은 바꿔서 쓰는 거는 힘들어. 그래서 타고난 우리가 사주팔자라는 게 왜 있겠어. 사주팔자를 마음대로 바꿀 수 있을 것 같으면 누구나 다 인생은 쉬워지는 것이지. 편해지는 것이고. 앞으로는요? 앞으로 이분이 내년이고 후년이고 내후년 석 4년은 힘들어. 앞으로. 석 4년은 계속 힘들다고 보면 돼. 석 4년은 그냥 조용히 계속 좌절감. 자기는 살아남으려고 발버둥도 치고 뭐 이제 하기는 하겠지만 내가 봤을 때는 순조로운 인생은 아니다. 순조롭지는 않다. 계속 부딪히고 어렵게 흘러갈 것이다. 이제 하고 금전적으로도 힘이 들 것이고 인간도 따라주는 것도 없을 것이고 그렇게 제일 힘들다. 조심해야 될 점이 있을까요? 제일 말. 말에 칼이 너무 많아. 내가 봤을 때 말이 좀 험악한 걸로 보여. 말라는 말투를 이렇게 들어보면 네. 험악해. 계속 18. 험악하다는 거는 말을 이제 굉장히 험악하게 막 이 쌍시읒을 하면서 막 이렇게 악랄하게 이렇게 말하는 거 있잖아, 그지? 막 이렇게 이를 물면서 얘기하는 것처럼 그렇게 보이거든. 이번에 인터뷰를 했는데 아무튼 SBS가 뭐 자기를 이렇게 좀 팽시켰다 뭐 이런 쪽을 했는데 전 좀 이해가 안 가는 게 굳이 그런 말을 할 필요가 있었을까요? 왜 이 사람은 그냥 본인이 하고 싶은 대로 해서 이런 말을 한 거예요? 피해를 받았다고 생각하는 거지. 그래도 만약에 이런 말을 하면 어떤 관계자가 방송 관계자가 그 사람을 쓰겠어요 사실. 근데 그런 생각까지 못 했나 봐요. 그보다도 자기는 억울한 게 더 크니까. 억울함이 더 강하니까. 분한 게 더 강하니까. 자기를 무시했다. 자기를 없이 여겼다. 뭐 이게 더 강하니까. 네, 알겠습니다. 그래도 마지막으로 이 부분한테 좀 조언 한마디만 해주세요. 어떻게 좀 앞으로 했으면 좋겠지. 너무 급한 마음 먹지 마시고요. 억울하다는 생각을 자꾸 가지시면 더 일 자체는 더 어그러지는 것이니까 억울하다는 마음을 갖지 마시고 너무 급한 마음 안 먹는 게 오히려 더 순조롭게 갈 수 있어요. 네, 알겠습니다. 감사합니다. 네, 감사합니다.